안녕하세요. 층간소음 개발자 연우입니다. 오늘 또 이렇게 방송을 짧게 또 이렇게 시작하려고 이렇게 오늘 화요일입니다. 어제가 또 좀 찌뿌둥하다 했는데 오늘도 날씨가 좀 찌뿌둥합니다. 비도 아침에 출근하는데 비가 내렸고요. 이런 날 좀 감기 같은 거 걸리기 쉬운 날이니까 조심하시고요. 저 같은 경우는 막 어제도 그렇고 이렇게 썰렁해서 이렇게 따뜻하게 이렇게 입었습니다. 그리고 이제 층간소음에 대해서 제가 자꾸 이제 설명하면서 이제 매일같이 이렇게 방송을 하고 있습니다. 제가 지금은 마이크 달지 않아서 소리가 좀 적다 이런 말도 하더라고요. 근데 이제 좀 이렇게 해서 구매해서 이제 제가 이렇게 잘 들릴 수 있게 지금 어떠신지 모르겠어요. 방송을 하면서 저희 앞에 이렇게 보이듯이 이렇게 바닥에 깐다는 거 오늘도 또 하루 또 이렇게 시작하는 저기에서 제가 아침에 이렇게 방송을 시작했습니다. 같은 저기지만 층간소음이라는 거에 대해서 저희가 이제 뭐 테스트했다, 뭐 했다 이런 저기도 설명을 하면서 매일같이 진행하고 있는데요. 제가 많이 이렇게 알리고 싶기도 하고 이런 좋은 제품이 있으니까 많이 이제 널리 알려서 소음 때문에 이런 사건 사고나 그런 게 없었으면 하는 마음으로 이렇게 방송을 위해서 이제 얘기를 하는 거고요. 층간이라는 게 위층과 아래층 사이에서 그런 일어나는 소음이기 때문에 요즘에는 벽 사이로도 소음이 온다. 소음이라는 게 엄청 나잖아요. 저희 같은 경우 제가 이렇게 하고 있지만 여기서 울림도 있다. 울리면서 옆에서 일하는 과정에서도 저희 집한테 또 소음도 오고 하듯이 집 안에서도 소음이 그렇게 작은 울림에서도 시작되듯이 그래서 소음이라는 거 갖고 제가 계속 얘기를 하고 있습니다. 매일매일 같은 점으로 예쁘게 봐주시고요. 저도 이제 개발을 해서 이렇게 하지만 제가 이 제품을 알리는 과정이기도 하고 이런 제품이 있습니다 라는 그런 설명 속에서 지금 하기 때문에 이렇게 매일같이 여러분한테 이렇게 찍어서 이렇게 올리고 있습니다. 저희 같은 경우는 이런 프레스라는 게 이제 기계잖아요. 그 속에서 제가 이제 프레스를 하는 사람이니까 프레스 금형 설계부터 해서 제품 설계 이런 제품을 만들어줘 할 때 금형을 만들어서 이런 제품을 찍어달라고 할 때 그리고 설계부터 해서 금형 만들어서 제품까지 하는 업체예요. 아주 작지만 저희 같은 경우는 뭐 소상공인식으로 작은 업체인데 거기에서도 이제 저는 자부하는 게 있어요. 기술력으로는 뛰어나다. 진짜 대단하신 분들 많지요. 하지만 저도 제 나름대로 해결 못하는 거는 제 스스로가 해결할 수 있다. 어려움이 있다. 이런 고난이도인데 좀 어렵잖아요. 그런 부분을 해결 못하는 부분은 저는 제 스스로 자신합니다. 웬만한 거는 다 해결할 수 있다. 그 정도로 제가 이제 자신감을 갖고 이렇게 사업을 끌어나가고 있습니다. 하지만 어렵습니다. 제가 저번에도 얘기했듯이 작은 업체다 보니 모든 큰 중소기업이나 이런 거 따라갈 수 없거든요. 제가 모르겠습니다. 제가 이렇게 열심히 해서 나중에는 중소기업이라는 그 업체까지 이렇게 올라갈 수 있지 않겠나라는 그런 희망을 갖고 그렇잖아요. 가게도 마찬가지로 작게 테이블 1개, 2개에서 시작해서 10개, 12개가 되고 20개가 될 수도 있다는 그런 똑같은 생각으로 제가 참
시작을 해보는 그런 쟁점식으로 저도 그럼 이거를 키워야 되겠다. 이거 좋은 제품 계속 개발해서 우리 생활 속에서 좀 이게 참 안 좋은 거, 참 그렇다. 이건 어떤 적으로 해결이 안 되나 하는 것을 해결하기 위해서 노력하는 그런 하나의 일인입니다. 연우가 이렇게 열심히 이제 하고 있다는 거. 그러니까 다 똑같죠. 하나하나 개개인이 아마 다들 노력하고 계실 거예요, 저처럼. 그래서 방송을 시작하면서 또 핵심적인 얘기가 제가 이제 층간 소음을 줄일 수 있다, 아주 없앨 수 있다까지는 제가 글쎄요. 왜냐면 저는 제 스스로는 이 걷는 소리 그 바닥 구조에서는 없앨 수 있다는 확신하지만 다른 부분에서는 또 어떻게 좀 이렇게 무슨 100%야 라는 말씀도 하실 수 있기 때문에 완전 완벽함은 없거든요. 그죠? 사람마다 다 아주 완벽하다 그건 없다고 생각하기 때문에 제가 이렇게 얘기를 하는 겁니다. 제가 말하는 거에 좀 오해가 없으셨으면 좋겠습니다. 저도 연우도 이 제품을 PR하다 보니까 이런 그 얘기를 하는 거고요. 그 과정을 얘기하는 거고요. 좀 오해의 소지도 있을까봐 좀 때로는 그렇게 들릴 수도 있고 생각하기 나름이니까 제가 또 이런 좀 해명 아닌 해명식으로 이렇게 또 하고 있습니다. 바닥에 깔려 있듯이 제품 이렇게 바닥에다 놓고 탁자 위에도 이렇게 놨거든요. 저희는 이제 조립 형태고 저희가 이 제품은 폐기 처분이나 그런 제품이 아니라 그리고 이제 스프링이라는 거 있잖아요. 이렇게 작지만 저기를 다 내놨어요. 이거는 건축 쪽 들어간 스프링. 그리고 이제 이것도 친환경. 저희가 이제 부속품이에요, 말하자면. 이 자체를 감싸주는. 그리고 소음이 저희가 15mm라고 했잖아요. 그러다 보니까 되게 1mm, 2mm 따진다고 하면 높겠죠. 하지만 저희 이제 15mm다 보니 얕은 구조예요, 바닥에. 제가 한번 이렇게 걸어 보겠습니다. 위에서는 제가 이렇게 이제 조립식으로 해서 이렇게 자그맣게 보여주기 위해서 해놨고요. 이 구조물에서 이 스프링이라는 그 구조에서 15에서 그 구간에서 작은 공간에서 그 소음이 내려가지 않도록 밑에까지 전달되지 않게끔 그렇게 구상을 이렇게 만들었습니다. 이렇게 만들다 보니까 바닥에 밀착이 되면서도 무게나 모든 게 다 버틸 수 있고 좋은 제품이다. 제가 또 방송하면서 당연히 제가 이렇게 개발했으니까 제가 좋다고 얘기는 하겠죠. 하지만 여러분들도 보시면 되게 이거 좋구나. 그리고 지금 현재 이렇게 지어진 집들은 그냥 깔면 되는 거거든요. 이렇게 마루처럼 깔아서 그 위에다 무엇을 하든 장판을 까셔도 되고 나무 저기를 놓으셔도 되고 자기가 원하는 거 뭐든지 해놔도 돼요. 그래야 3mm나 높아봐야 이렇게 높게까지는 않으실 거 아니에요. 그러다 보니까 밑에다 이거 놓고 위에서 뭐든 할 수 있다는 거. 그리고 제가 이렇게 계속 저기지만 실험 모든 걸 다 해놨다는 거. 밑에 링크 이렇게 보시면 그 사이트가 있어요. 제가 성적서나 특허 이런 거 다 거기다 첨부돼 있고요. 저 같은 경우는
제품이 이제 좋다고 광고하는 기점이다 보니까 이런 광고는 아니죠. 제 제품을 이제 이렇게 이런 좋은 제품을 개발했습니다라고 알리고 싶어서. 왜냐하면 소음 때문에 지금도 아직도 고통받고 있는 사람들도 있다 하고 하니 참 아주 좋은 제품입니다. 그리고 제가 이런 부분이나 뭐든 우리 같은 경우 얘기하지만 내가 이제 한 10년 넘게 썼어요. 공사 이사 가서도 가져가서 쓸 수 있다는 거. 그거 내가 이사 갈 때 이거를 수거해 가야 되겠다 하면은 걷어갖고 이사 갈 집에 미리 깔아놓고 들어가시면 재사용 계속 사용하실 수 있다는 거. 이게 어디가 저기에서 그러고 금방 이게 무너지고 하는 그런 제품이 아닙니다. 이렇게 다녀도 부러지거나 그런 제품도 아니고요. 탄탄하고 오래 쓸 수 있고, 그리고 소음도 없고, 그 모든 거. 안에서 요즘에 저 같은 경우도 그렇잖아요. 제가 이런 얘기까지 이렇게 하는 게 좀 그럴 수도 있어요. 벽간 소음이나 옆집에서 소음, 냄새, 그런 얘기도 있잖아요. 밑에서 삼겹살을 구워 먹었는데 위층까지 냄새가 올라온다, 그런 저희가 있지만, 저 같은 경우는 층과 층 사이의 바닥에 그 소음이 없다는 거. 울림이 전달될 수가 없어요. 저 같은 경우도 이제 장판이 깔려 있거나 요즘에 이렇게 좋다고 그래서 여러 가지들 하시잖아요. 그런 부분에서도 이 제품이 있는 상태에서 그걸 하셔도 되니까, 위에다가 무슨 대리석도 까셔도 되고. 그러면 대리석만 깔면 그 층에서 아무리 저기를 한다 해도 소음이 내려가지 않을까라는 제 작은 저기로 생각합니다. 그러다 보니까 이 제품을 깐 상태에서 무엇을 해도 소음은 밑으로 내려가지 않는다. 그러잖아요. 발 들고 이렇게 걸어라. 발 뒤꿈치 소음도 있고, 우리 성인들이 이렇게 걸을 때 울림이 심하거든요. 오래된 집이나 그 높이가 아무리 두껍게 깐다 해도 그 소음은 전달된다라는 생각입니다. 제 생각에는. 여느 생각입니다. 저만의 생각인데, 소음은 내려간다. 그렇다고 높게 짓는데 무게를 어마어마하게 올릴 수가 없잖아요. 이렇게 버팀이라는 게 엄청나게 이렇게 어떤 무게 다 감안해서 집을 지으시겠지만, 그래도 올리는 게 한계가 있지 않나. 그런데 이렇게 좋은 제품이 있는데도 올리고 높이고 하는 게 문제가 아니라, 진짜 이게 왜 날까? 이 소음을 어떻게 할까? 이렇게 좋은 제품이 있는데 활용하지 않는다. 응? 저가 또 저번에 얘기를 했어요. 기업체 큰 데 같은 경우 저희가 이렇게 뚫고 이렇게 들어가기 힘들다는 거. 그게 쉽지 않다는 거. 그리고 저희 같은 경우 서류가 있어도 보면은 다들 이제 그런 게 있잖아요. 모든 우리가 일상생활에서도 무엇을 해야 되는데 이 과정상에서 이게 막히는 게 많아요. 똑같은 과정이거든요. 저희도. 그러다 보니까 기업체들하고 지금 이렇게 제가 한 거의 1년 개발해놓고 한 1년 동안 이렇게 저기를 했는데 그게 쉽지가 않더라고요. 제가 이런 아주 엄청 좋은 겁니다. 되게 좋아요. 이 제품 설명하려고 해도 설명하기 이전에 많은 제품이 나왔어 라는 걸로 딱 차단을 당해버리니까 그 이상의 진도를 제가 대표님 이렇게 크게 운영하신 대표님 무조건 붙잡고 대표님 이거 진짜 좋아요 이렇게 할 수가 없잖아요. 해서 이거 진짜 해주십시오 아마 제가 그분을 설득할 능력이 부족한 것 같았어요.
설득할 수 있고 그분을 움직일 수 있는 그런 능력까지는 저한테 없는 것 같다라는 생각이 들더라고요. 아무리 제가 좋은 제품이라 얘기해도 그분이 받아들이지 않으면 제가 할 수 있는 게 없잖아요. 거기서 그 미팅으로 끝나는 거거든요. 그 이상이가 없다. 그렇지 않나요? 우리 뭐 어디 뭐 면접을 보러 가도 그 한 번의 기회지. 야, 너 여기 참 실수했어. 내일 모레 또 다시 면접 보자라는 게 없잖아요. 똑같은 과정인 것 같습니다. 저도 이렇게 이 과정에서는 야, 이런 제품이 이런 것도 나왔어. 이렇게 엄청 몇 배까지가 나와 있어. 라는 저기로 저도 많이. 근데 저희 어디를 가나 똑같은 상황이지 않나 싶습니다. 그 상황은. 똑같거든요. 왜냐면, 야, 너는 이만큼은 준비되어 있지만, 여기서 요만큼이 부족해. 라는 저기를 하실 수도 있고요. 똑같다고 봅니다. 그래서 저는 연우는 이 좋은 제품을 개발했으니 내 스스로 이렇게 방송을 해야 되겠다. 내 스스로 이 모든 걸 알려야 되겠다. 이 좋은 제품을 제가 이렇게 해서 이거 엄청 좋습니다. 제가 개발했습니다. 라고 자신 있게 이렇게 또 하루 방송을 통해서 또 이렇게 또 제품을 보여주고 제가 어떤 상황이나 그거를 이렇게 방송에서 보여줄 수가 없어요. 제가 아무리 뛰어도 제가 어디다 놓고 막 뛰어도 그거를 다 이해를 못 하실 거라 생각합니다. 직접 저도 마찬가지로 모든 여기가 직접 이렇게 내가 해봐야 느껴봐야 아시지 않을까라는 생각이 듭니다. 진짜 좋은 제품이에요. 저희 이렇게 폐기 처분이나 뭐 폐기물 쓰레기 봉투에 넣는 거 그런 제품 아니고요. 저희는 없앨 때도 다 걷어서 이렇게 하면 되는 폐기도 이거 그냥 녹여버리면 되는 거예요. 팔아서 고물로 파시면 되는 그런 저기다 얼리다. 왜 그렇게 말을 하냐? 고물로 이렇게 판다는 걸 왜 그렇게 얘기하냐? 저희가 없앨 때도 그러면은 저희는 이제 뭐 봉투를 사고 뭐 폐기하는 그 돈을 줘야 되잖아요. 근데 저희 거는 되게 돈을 받고 팔아야 되는 그런 재질이다. 제가 왜 그걸 저기 하냐? 요즘에 막 환경 오염이다 많잖아요. 그런 부분에서도 얘기하는 거거든요. 유해 물질이 친환경이다. 안 좋은 물질이 나오지 않는다. 제가 이런 사소한 것까지도 그 성적서를 다 받아요. 인정해주는 인체무해라는 그 인정해주는 그런 서류들이 있어요. 이거 무엇을 하든 테스트를 해서 여기에 뭐가 안 좋은 물질이 들었어, 뭐가 있어, 막 그런 저기를 하잖아요. 그것까지 저희는 다 하나 사소한 거 하나까지 이렇게 받아서 확인을 하고 그러면서 합니다. 그러니까 모든 걸 다 저기 해주시고요. 잠시만요. 죄송합니다. 전화가 와서요. 죄송합니다. 방송 중에 또 전화가 와서 제가 눌렀습니다. 구겨봐주세요. 제가 또 사람들이 생각할 때 여자애가 무슨 여자가 이런 프레스 쪽을 하냐. 네, 저는 합니다. 제가 직접 찍기도 하고 이 제품에 안 되는 부분 같은 경우 제가 이렇게 말주변이 막 없어요. 이렇게 막 해서 뭐 기술자들하고 얘기할 때 이런 부분 이렇게 해라 막 할 때는 좀 그런 저희가 있는데 여자이기 때문에 그게 처음에는 이렇게 인정들을 안 하더라고. 야, 내가 기술자인데 네가 뭘 알아? 이런 식으로 많이 해봤고요. 제가 여자이기 때문에 기업체에 들어가서도 이렇게 설명을 해서 뭐 하려고 하면 막어지는 게 많아요. 제가 설명하는 게 뭐 그렇다고 뭐 어떤 뭐 막 이렇게 뭐 제가 엄청나게 공부를 해서 뭐 무슨 뭐 기술적인 분야에서 뭐 하시는 분들 아주 발밑에도 못 미치지요. 당연히. 왜냐면 그분들은 그 분야에서 어마어마한
저기를 갖고 계시는 분들이고, 저 같은 경우는 이렇게 이제 현장에서 이렇게 저기를 하고 하지만 그분들하고는 저하고 비교도 되지 않죠. 당연한 거고요. 그 분야 이끄신 분들도 아주 대단하십니다. 저 같은 경우는 하나의 작은 저기에서 이렇게 하는데 그 어려움이 있는데 그 분야적으로 이렇게 하시는 분들, 너무 대단하십니다. 아주 엄청 저기 하시고요. 막 밤을 새서도 하실 것이고, 되게 많은 노력하시고, 저 같은 경우는 제 스스로가 이제 많이 노력을 합니다. 이 부분은 어떤 얘기를 해야 되나, 뭐 그런 이제 조그맣고 작고 하다 보니까 그럴 수밖에 없어요. 제 스스로 헤쳐나가야 되고, 제 스스로 저기를 해야 되고 하는 그런 상황이다 보니, 예, 제가 그런 뭐 월등하다, 뭐 뛰어나다, 막 그런 게 아니라, 저도 이렇게 아주 작은 기업에서도 이렇게, 이런 좋은 제품을 개발했다는 거, 개발하신 분들 많아요. 1인 기업에서도 하시는 분들 많고요. 작은 데서, 필요로 인해서 내가 이거 해야 되겠다. 근데 하나 이렇게 어려운 게, 그 개발하는 쪽에서, 투자 같은 게 이렇게 금전적인 문제도 많이 막힙니다. 왜냐면 하나를 만들어도 재료 사야지요. 뭐를 해야지요. 뭐를 만들 때는 뭐를 만들어야지요. 뭐 그런 게 부분에서도 참 어려움이 많습니다. 그런데도 이렇게 개발하려고 하시는 분들이 너무 많습니다. 다 힘들 내시고요. 좋은 제품 많이 개발들 하셨으면 좋겠습니다. 저 연우 같은 경우도 이 층간소음 제가 오랫동안 해서 제 스스로 하나의 저기 이뤄냈습니다. 층간이라는 저기로 지금 현재 이렇게 모든 저 스스로 연우 스스로 장담하는 게 이거 하나만 까면 해결된다라는 그런 그 정도로 모든 게 탄탄하거든요. 뭐 금방 뭐 이렇게 했다고 해서 주저앉거나 뭐 하지도 않고 버팀목 딱 되면서 그 모든 소음을 흡수한다는 거, 그 효율성. 그 안에서 15mm가 전체가 15mm예요. 위에 깔려 있는 것까지 15mm이기 때문에 저희 저기에서 구간에서는 그렇게 저기 하지 않다. 스프링 이용해서 스프링이라는 거 그렇지만 저희 저기에서 이렇게 바닥에 구조해서 15mm라는 거, 얕은 그 구간에서 모든 거 잡을 수 있다는 거 제가 자신하고요. 오늘도 화요일날 이렇게 또 제가 하루 또 이렇게 시작하면서 지금 10시 좀 넘었네요. 그러면 하면서도 하루 또 이렇게 좋은 하루 되시고요. 비가 지금 오는지 지금 안에 있어서 제가 잘 모릅니다. 날씨도 참 이럴 때 건조 비가 오니까 좀 습하죠. 날씨가 습하다 보니까 저희 제품은 이 마루가 좀 습하잖아요. 그 부분도 차단해 줍니다. 얘기하면서 또 그렇게 갑니다. 습기까지 차단해 준다. 눅눅하지 않습니다. 이 제품만 자체만 깔아도 되지만 차가워요. 여름에는 시원하다. 그걸 제가 얘기하는 이유가 이 자체에서 또 겨울에는 보일러 같은 거 틀잖아요. 이렇게 보일러 아주 안 틀지는 않잖아요. 그런 부분에서 열에 갇혀있어 따뜻해요. 그래서 위에 부분에 조금 제가 얘기했지만 이렇게 원목무늬 모두 원목 자체 나무에서 이렇게 올려서 깔 수도 있는 부분이나 모두 다 저기를 하고 있어요. 네, 같이 이렇게 저와 또 같이 이렇게 하실 분이 계시다면 문의 주시고요. 저희 공장에 와보셔도 괜찮습니다. 지금 공장이 작은데 볼 거는 없어요. 사실 기술적인 문제로서 제가 저기를 하는 거지 공장에는 앞으로 많이 키워야 되겠죠. 제가 열심히 해서 이제 키워 나가야 되는 그런 저기고요. 많이 이렇게 봐주시고요. 제 매일같이 토요일까지 방송을 계속 할 거예요.
이거 알려지고 이 모든 저기에서 과정까지 다 해서 뭐 했습니다 이렇게 다 보여줄 거고요. 저희 이게 소음 층간이란 소음 제가 뭐 다른 소음을 얘기하는 게 아니라 이제 바다 구조에서 울리는 소음이라 이거는 확실하게 잡을 수 있다는 거. 그러면서 이게 만약 잘 저기 하면 다른 부분 소음 가지고 제가 좀 저기 하고 있습니다. 그 부분이 뭐 다른 면이 될지 뭐 그거는 이제 차후 저기고요. 그리고 이제 질 때도 이 스프링이라는 거를 넣게 되면 이 판스프링이거든요. 이것도 마찬가지예요. 집을 질 때도 골조를 세우고 저 같은 경우는 그런 걸 잘 몰라요. 뭐를 세우고 뭐를 하고 건축 쪽은 많이 알지 못합니다. 하지만 이 제품으로 해서 소음을 줄이는 거 그거에 대한 저기만 제가 하고 있기 때문에 제가 뭐 건축 쪽에 뭐 집을 짓거나 뭐 그런 부분이 아니기 때문에 층간의 소음 그 부분만 제가 이렇게 막 뭐 거기서 뭐 연구진이고 뭐 그런 거 아니지만 이 작은 저기에서 제가 어떻게 제가 프레스나 금형이나 다 한다고 그랬잖아요. 금형은 이제 저희 팀이 있어요. 설계 부분에 팀들이 있기 때문에 이 부분은 어떻게 잡을까 하는 그런 저기로 해서 제가 이렇게 개발을 한 거기 때문에 집을 짓는 과정에서도 마찬가지일 거예요. 그 부분은 저는 건축 쪽을 모르기 때문에 건축을 지금 짓는 구조는 모르기 때문에 제가 감히 어떤 전문가분들이 계시기 때문에 제가 함부로 말을 할 수가 없습니다. 다만 제품을 깔았을 때 그 소음이 없다는 거 그거는 진짜 자신해요. 제가 제 자만심일 수 있습니다. 그런 생각은 아니 저거 하나 깔면 다 해결되는데 왜 자꾸 그러지? 라는 생각을 할 수도 있습니다. 제가 제 스스로는 하지요. 저거 하나면 해결되는데 그런 방식으로 해서 제가 자신 있게 여러분한테 이렇게 또 하루에 자꾸 광고를 해요. 제가 제 제품을 이렇게 널리 알리고 싶어서 이렇게 PR을 하면서 하루하루 이렇게 방송을 하면서 또 얘기하고 주제를 제가 이렇게 하면서 개인적인 막 얘기는 제가 이 층간소음이라는 제품을 하기 때문에 뭐 많은 수단은 뜰 수가 없잖아요. 여러분도 뭐 나중에 이렇게 되면 제가 이제 많은 거를 이제 보여주겠죠. 어떤 저기 보면 이런 제품을 이렇게 찍습니다. 근데 제가 그거까지는 할 수가 없고요. 그래서 층간 소음이라는 이거에 대해서 하루하루 또 이렇게 방송을 하면서 여러분 소음 발소리나 이런 부분은 다 잡을 수가 있습니다 라고 얘기를 하는 방송을 하고 있습니다. 뭐 이렇게 보면 매일 똑같은 과정이죠 거의. 왜냐면 층간소음이라는 그 주제이기 때문에 제가 그걸로 이렇게 또 얘기하고 뭐 하는 거기 때문에 이렇게 제가 저하고 이렇게 뭐 소통이 이루어지거나 많은 분들한테 이제 뭐 그런 저기가 아직은 아니기 때문에 층간소음 제품에 자신한다. 연우가 인증한다. 진짜 좋아요. 제가 이렇게 해도 이렇게 다녀도 막 그런 저희 테스트한 거 이렇게 막 때리는 제가 가서 하면 왜 볼도 있고 막 그러잖아요. 저희는 볼로 한 게 아니에요. 이 부분에 이 콘크리트를 친 다음에 때린 게 있어요. 백워싱. 그거는 왜 했냐? 과연 얘가 그 파워를 갖다 자체에서 뽀개지거나 휘거나 뭐 하지 않을까라는 그 관점 때문에 해봤거든요. 근데 전혀 아무 저희가 없었어요. 튕겨져 나오듯이 이게 그 구간에서 작은 공간에서 그 역할을 잘 할 수 있나 그 모든 걸 다 테스트 해봤어요. 이게 무너지나 안 무너지나 그래서 그것까지 다 한 상태입니다.
그랬는데 저희 같은 경우 공구리를 친 게 아니잖아요. 그 위에 까는 거 마감재다 그런 데서 해봤는데 제가 해본 결과 아무 이상이 없다. 저 깔려 있는 게 그 테스트한 거거든요. 뽀개지도 않고 그대로 있습니다. 아주 그대로 휘어지지도 않았고 모아지도 않았고 그런 테스트까지 저희가 이제 다 한 제품이다. 층간소음 이거 하나 깔면 제가 자신하듯이 하나 깔면 문제 없다. 걷는 거에 소음 뭐 그런 거 소음. 그 대신에 이제 다른 소음은 잡을 수 없죠. 왜냐면 그거는 옆집에서 나는 이 말소리나 그 차단은 안 되기 때문에 위에서 밑에서도 마찬가지일 거예요. 막 소리 소음인 거지. 그거는 막 우리 그러잖아요. 뭐 싸울 때도 있고 뭐 할 때 그런 소음은 저기 되지 않는 거죠. 바다. 우리 잘 때 보면 걸으면 위에서 걸으면 소리가 그렇잖아요. 막 그 예민하거든요. 그런 소음은 잡을 수 있다. 위에 구조에서 바다 구조에서 울리는 소음. 우리가 걸을 때 막 어떠다 보면은 뛸 때도 있잖아요. 그런 소음은 다 잡을 수 있다. 자신하면서 오늘도 또 하루 아침부터 제가 또 잠깐 짧은 방송을 했습니다. 내일도요 이렇게 짧게 방송을 하면서 여러분한테 이렇게 계속 이렇게 제 제품을 보여주면서 또 내일 또 방송을 하겠습니다. 오늘 비도 오고 이렇게 날씨 안 좋은데 건강 조심하시고요. 감기 안 걸리게 조심하시고요. 요즘에 또 뭐 새로 뭐 감기가 진짜 이렇게 걸리면 되게 힘들대요. 진짜 막 독하다 이런 얘기를 하거든요. 조심하시고요. 오늘도 아주 행복한 하루 되시고요. 내일 또 연우 또 연우가 여러분한테 또 인사를 올리겠습니다. 층간소음이라는 그 제품을 갖고 계속 이제 하루하루 방송을 하고 있습니다. 예쁘게 봐주시고요. 제품 진짜 좋으니까 이렇게 한 번씩 봐주시고요. 내일 또 제가 또 다른 이렇게 이거 보면서 제품을 또 이제 저기를 하면서 또 다시 내일 또 인사 올리겠습니다. 감사합니다. 행복한 하루 되세요. 이만 마치겠습니다.